chapter 3. Τοῦτά δὲ γινώσκε, ὅτι ἐν ἐσχαταῖς ἡμεραῖς ἐνστήσονται καιροὶ καλλίποι. Ἔσονται γὰρ οἱ ἄνθρωποι φιλαῦτοι, φιλαργοῦροι, ἀλαζόνες, ὑπερηφάνοι, βλασφήμοι, γονιοῦσιν ἀπειθεῖς, ἀχαρίστοι, ἀνόσιοι, ἀστούργοι, ἀσπόντοι, διάβολοι, ἀκρατεῖς, ἀνήμεροι, ἀφιλαγάθοι, πρόδοταί, πρόπεττες, τετουφόμενοι, φιλεδόνοι μᾶλλον ἢ φιλόθεοι, ἔχοντες μορφῶσιν εὐσεβείας, τὴν δὲ δύναμιν αὐτῆς ἐρνήμενοι, καὶ τουτοὺς ἀποτρέπου. Ἐκ τουτῶν γάρ ἐσιν οἱ ἐνδυνόντες εἰς τὰς οἰκίας καὶ αἰχμαλωτιοῦντες γυναικάρια σεσωρευμένα ἁμαρτίαις, ἀγομένα ἐπιθυμίαις ποικίλαις, παντότε μανθανόντα καὶ μηδεπότε εἰς ἐπιγνώσιν ἀληθείας ἐλθεῖν δυνομένα. Ὃν τρόπον δὲ Ἰωάννης καὶ Ἰάμβρης ἀνθίστησαν μοοῦσι, οὐτὸς καὶ οὗτοι ἀνθιστάνται τῇ ἀληθείᾳ, ἄνθρωποι κατεφθαρμένοι τὸν νοῦν, ἀδόκιμοι περὶ τὴν πίστιν, ἀλλ᾽ οὐ προκόψουσιν ἐπὶ πλεῖον, ἡ γὰρ ἀνοία αὐτῶν ἐκ δῆλος ἐσταὶ πασίν, ὡς καὶ ἡ ἐκείνων ἐγένετο. Σοῦ δέ παρηκολουθήκας μου τῇ διδασκαλίᾳ, τῇ ἀγωγῇ, τῇ πρόθεσι, τῇ πίστει, τῇ μακροθυμίᾳ, τῇ ἀγάπῃ, τῇ ὑπομονῇ. Τοῖς διώγμοις τοῖς παθήμασιν, οἷα μοι ἐγένετο ἐν Ἀντιοχείᾳ, ἐν Ἰκονίῳ, ἐν Λύστροις, ὁίους διώγμους οὐπ᾽ ἐνίγκα καὶ ἐκ παντῶν μὲ ἐρούσατο ὁ Κύριος. Καὶ πάντες δέ, οἱ θέλοντες εὐσεβῶς ζῆν ἐν Χριστῷ Ἰησοῦ, διωχθήσονται. Πονηροὶ δὲ ἄνθρωποι καὶ γοήταις προκόψουσιν ἐπὶ τὸ χεῖρον, πλανοῦντες καὶ πλανώμενοι. Σοῦ δέ, μένε ἐν οἷς ἐμάθης καὶ ἐπιστόθης, ἐδὼς παρὰ τίνος ἐμάθης. Καὶ ὅτι ἀπὸ βρέφους τὰ ἱερὰ γράμματα οἶδας, τὰ δυναμένα σε σώφησαι εἰς σωτηρίαν διὰ πίστεως τῆς ἐν Χριστῷ Ἰησοῦ. Πᾶσα γραφὴ θεόπνευστος καὶ ὠφέλιμος πρὸς διδασκαλίαν, πρὸς ἐλέγχον, πρὸς ἐπανορθώσιν, πρὸς παιδείαν τὴν ἐν δικαιοσύνῃ, ἵνα ἄρτιος ᾖ ὁ τοῦ Θεοῦ ἄνθρωπος, πρὸς πᾶν ἔργον ἄγαθον ἐξερτισμένος.